지금 무대 준비되셨습니까? 박수로 모시겠습니다. 남소리고 사는 게 그리 좋더냐. 두 다리 뻗고 잘 자니 자식 낳았다고 미역국 드신 이 생각나지도 않더냐. 무엇을 주워먹고 그 몫을 짚보냐. 숫덩이 같은 인생아 일 더하기 일은 그리 가르쳤건만 구구단 밤에 배웠더냐고 난도. 남소리고 사는 게 그리 좋더냐. 두 다리 뻗고 잘 자니 자식 낳았다고 잔치 벌리시 이 생각나지도 않더냐. 무엇을 주워먹고 그 몫을 짚보냐. 숫덩이 같은 인생아 일 더하기 일은 그리 가르쳤건만 속기에 겨 있겠냐고 난도. 속기에 겨 있겠냐고 난도. 안녕하십니까. 감사합니다. 네, 인사 먼저 드리겠습니다. 미스터 트롯 2의 팔딱팔딱 뛰는 화로 보이스 박지현입니다. 여러분 안녕하세요. 네, 오늘 이렇게 좋은 청송 사과 축제에 와서 여러분이랑 이렇게 만날 수 있게 돼서 너무너무 기쁘고요. 또 이렇게 좋은 축제에 초대해 주셔서 정말 감사드립니다. 축제장이 정말 분위기가 좋은 것 같아요. 사과도 많고, 네, 여기 오신 분들도 사과같이 아주 예쁘시고 멋있으시고 청송 사과를 많이 드셔서 그런가 봐요. 그죠? 네, 오늘 정말 에너지가 좋은 것 같습니다. 다음 노래는요, 제 노래인 깜빡이를 켜고 오세요라는 노래 들려드릴 텐데, 노래 설명을 간단하게 하자면은 이게 깜빡이도 안 켜고 이게 여자가 나를 이렇게 막 꼬시는 거예요. 잘 나가는 오빠를 이렇게 막 꼬시는 내용이고, 네, 그렇게 들어주시면 정말 감사하겠습니다. 네, 깜빡이를 켜고 오세요 보내드립니다. 깜빡이를 켜고 오세요. 내 인생에 훅 들어온 당신 내니만 금사빠라 소문 날진 모르겠지만 오늘은 오빠랑 달려. 누가 봐도 완벽한 오빠의 인생, 돈줄 내러 달리는 백마탄 기사, 브레이크 밟을 일도 없던 내 인생 갑자기 사단이 났네. 살며시 내 옆으로 몰래와 놓고 사랑을 던지나. 이 마음 어쩌라고. 깜빡이를 켜고 오세요. 내 인생에 훅 들어온 당신 내니만 금사빠라
남자의 인생 긴 하루 끝자락에 빗들거리는 술 한잔에 내 청춘을 추스려보는 외로운 고독한 남자 살며시 내 옆으로 몰래 와놓고 사랑을 던지나 다가와 토닥토닥 누나의 셔에 날뛰는 이 마음 어쩌라고 깜빡이를 켜보세요 내 인생에 훅 들어온 당신 내니만 금사빠라 소문날진 모르겠지만 오늘은 오빠랑 달려 깜빡이를 켜보세요 클락션을 눌러주세요 내 인생에 훅 들어온 우리 공주님 왔다가도 가버리는 사랑이지만 오늘은 오빠랑 달려 오늘은 오빠랑 달려 그럼 인이어가 안 들어와요. 서브 유사하는 것 같아요. 어때요? 좀 잘 나가는 오빠 같았나요? 네, 청송 사과 축제에 이렇게 초대될 정도면은 제가 요즘 좀 잘 나가는 것 같아요. 감사합니다. 네, 오늘 여기 초대해 주셔서 정말 감사하고 여러분한테 좋은 추억 드리기 위해서 오늘 최선을 다해서 노래 부르고 가도록 하겠습니다. 잠시만요. 여러분 저 물 한 잔만 해도 될까요? 감사합니다. 네. 감사합니다. 여러분 날씨가 굉장히 많이 추워졌는데 에? 뭐라고요? 물 마시는 게 섹시해요? 감사합니다. 네, 다 청송 사과 먹어서 그래요. 네. 감사합니다. 오늘 와주신 우리 팬카페에서 와주신 엔도핀 분들 그리고 또 송가인 선배 어게인 여러분 정말 응원해 주셔서 정말 감사합니다. 네. 다음 노래는요 나훈아 선배님의 팔자 들려드리도록 하겠습니다. 박수 많이 주세요. 감사합니다. 꿈에서 깨어보니 10년 전이었다면 당신은 무슨 일을 하고 싶으신가요? 지나왔던 10년을 당신이 알고 있다면 같은 길을 걷진 않겠지. 천만에 이렇게는 살 수 없네. 이 고생을 내가 왜 하나. 돈이라도 원 없이 벌어서 팔자 한번 고쳐보겠네. 다시 한 번만 10년만 젊어도 이렇게는 살지 않겠네.
다시 산다면 당신은 무엇으로 살고 싶으신가요? 살아왔던 과거를 당신이 알고 있다면 그대로는 살진 않겠지. 천만에 천만에 이렇게는 살 수 없네. 내 팔자에 내가 왜 속나. 이름이라도 원 없이 날려서 팔자 한번 붙여보겠네. 아니 정말로 5년만 젊어도 이렇게는 살지 않겠네. 하다못해서 3년만 젊어도 이렇게는 살지 않겠네. 네, 감사합니다. 어때요? 노래 좀 부르나요? 네. 실물이 훨씬 낫죠? 네, 키도 이렇게 크고 춤도 좀 추는 것 같고, 그렇죠? 감사합니다. 방금 불러드린 노래가 나훈아 선생님의 팔자라는 노래인데, 여러분은 10년 전으로 돌아가시면 뭐 하고 싶으세요? 네. 하고 싶은 게 굉장히 많으신가 봐요. 네, 다 이렇게 후회되는 일도 있고 안 좋은 일도 있으셨을 텐데, 오늘 이렇게 청송 사과축제에 오셨으니까 오늘만큼은 다 잊고 아주 신나게 즐기다 가셨으면 좋겠습니다. 박수도 많이 쳐주시고, 박수 많이 쳐주실 거죠? 감사합니다. 근데 박수 안 쳐주셔도 제가 알아서 잘 할 테니까. 근데 또 여러분, 박수가 몸에 그렇게 좋답니다, 여러분. 박수 많이 치시고 오늘 아주 행복한 하루 보내셨으면 좋겠습니다. 그리고 마지막으로 이제 벌써 마지막으로 노래를 불러드려야 되는데, 여러분이 저 노래 부를 때 박수도 많이 쳐주시고 호응 많이 해주시면 제가 또 아시죠? 앵콜을 생각해 보겠습니다. 감사합니다. 아무튼 마지막 노래 김상배 선생님의 떠날 수 없는 당신 보내드립니다. 나를 너무 모르시는 당신이여, 짙은 안개 때문입니까? 무심한 탓입니까? 사랑의 눈먼 당신이기에 이 가슴 멍들기 전에 모두 다 잊고 어디론가 떠나고 싶지만 미련이 많아
당신이기에 이 가슴 뻥들기 전에 모두 다 잊고 모두 다 잊고 어디론가 떠나고 싶지만 너무 잠들어 너무 잠들어 떠날 수 없는 당신 너무 잠들어 너무 잠들어 떠날 수 없는 당신 오늘 앵콜 하셨나요? 감사합니다. 네, 앵콜곡 제가 또 부르고 가야죠. 네, 여러분 그리고 퇴장하실 때 정말 조심해서 퇴장하시고 앞으로도 여러분한테 정말 좀 행운만 가득하셨으면 좋겠습니다. 오늘 이렇게 와서 여러분이랑 같이 노래하고 놀 수 있어서 너무너무 행복했습니다. 아 그래요? 아유 감사합니다. 네. 마지막 노래로는요 남진 선생님의 둥지 보내드릴 텐데 여러분이랑 저랑 하나 이렇게 합을 맞춰야 될 게 있어요. 네. 현실일까 꿈일까 사실일까 아닐까 헷갈리고 서있지마 하면은 우죠. 네. 오늘 약간 다르게 가볼까요? 뭐 약간 이런 걸로? 아니면 뭐 하 이런 거 어때요? 하 괜찮다 그쵸? 좋아요. 그러면 현실일까 꿈일까 사실일까 아닐까 헷갈리고 서있지마. 너무 저 군대예요? 감사합니다. 오늘 청송 사과축제 와서 너무너무 행복했고요. 여러분 정말 좋은 일만 가득하세요. 마지막으로 남진 선생님의 둥지 보내드리겠습니다. 가수 박진현 있습니다. 감사합니다. 여러분 일어나서 다 같이 자리 채워주고 싶어 내 인생을 전부 주고 싶어 이제 너를 내 곁에 앉히고 언제까지나 사랑할까봐 우리 더 이상 당황하지 마 한눈 팔지마 여기 둥지를 들어 지난 날의 아픔을 잊어버려 스쳐 지나가는 바람처럼 이제 너는 혼자가 아니잖아 사랑하는 나 있잖아 너는 그냥 가만히 있어 다 내가 해줄게 현실일까 꿈일까 사실일까 아닐까 헷갈리고 서있지마 사랑이 뭔지 그동안 몰랐지 내 품에 둥지를 들어와 맞아 감사합니다. 빈 자리 채워주고 싶어 내 인생을 전부 주고 싶어 이제 너를 내 곁에 앉히고 언제까지나 사랑할까봐 우리 더 이상 당황하지 마 한눈 팔지마 여기 둥지를 들어 지난 날의 아픔을 잊어버려 스쳐 지나가는 바람처럼 이제 너는 혼자가 아니잖아 사랑하는 나 있잖아
지는